তবলিগি জমাত উগ্গা আইস্যে দে বিয়াক্কুন ভিআইপি ছাত্র অল। এডে বুড়ো দুরো যাইলে উনুরি বাইর গরিবাল্লাই সাহস গরিবো দে। ইস্কুল কলেজর ছাত্র অলরে কে কিছু হতে এক্কানা ন ভাবিবো? হয়তো দেখের দে বিয়াক্কুন ভিআইপি ছাত্র, ইতারারে বাইরও গরি ন ফারের, কিছু হইতো ন ফারের ডরে। শেষমেশ আঁরা সিদ্ধান্ত নিই দি, আসরর নমাজর ফরে জমাত গাস্তত ন যায়, গাস্তত যায়। হয় দে আঁরা সিদ্ধান্ত নিই দি, ইতারার উঁয়ার আঁরা কে থাইক্তাম নয়। ইতারা আঁরার এলাকা ন চিনিলে এডে গাস্ত গইত্তো যাইত ফারিবো না। তো আসরর ফরে এলান গইজ্জি, জমাত গাস্তত যাইবো, অনরা বইস্যো। এডে হনো কিয়াই ন বইয়্যি, বিয়াক্কুন বাইরর ফোয়াছা ইতারা ভিআইপি ছাত্র অল। হয় দে হুজুর, আঁরা বিয়াক্কুন নিয়েলি আই ফেলাই, যেত্তে মানা গরিত ন ফারির, ইতারা গাস্ত গরিবাল্লাই হার হাছে যাই এন চাই। এত্তুরুর মাঝে হয় দে আঁরা আইয়ার এক্কান চার দোয়ানত বই বই চা খাইর, ইতারা তো আর কেয়ারই ন ফাই, ইতারার ভিতরত্তুন একজন রাহবর বানাইয়্যি, একজন মোতাকাল্লিম বানাইয়্যি, আর কিছুর জিকিরত বোয়াই দিয়্যি, হয় দে ইতারা ইতারা বাইর অইয়্যি মসজিদত্তুন, আঁরা চার দোয়ানত বই বই চা খাইর। বুড়ো উগ্গা বলে চা খাইয়ারে কুলি গইত্তো বাইর অইয়্যে, আতিক্কা ইতারা মসজিদত্তুন নিয়ালদ্দে দেইক্যে, বুয়োডি অইবে, সিয়ালা খাই উডি দোয়ানত গলে হয় দে ওডা আইয়্যির। কি আইয়্যির দে? হয় দে জুনুর ডরে দাই আই ফেলাই, উনিত্তে দোয়ানত ন ধরিবো আঁরারে। তো তবলিগি জমাত যাইয়েরে ইতারারে ধরিবো দে, এডে চা কিয়াই অদ্দেক খাই, অদ্দেক ন খাই, হন হন্দি যাইবো দে ইস্কুল ন ফার। বেক্কুন দাই এরি গেইয়ে গই, ওই কলেজর ছাত্র ফোয়াইবে, আঁরে হয় দে হুজুর আঁত্তে বিবাকে ন দে, তারার ডইল্যা আঁই উগ্গা কলেজর ছাত্র। তারা সামনদি যাইবাল্লাই আঁর বিবাকে ন দে, আঁই গইল্যম কি তারা ন দেখে ফান। চার দোয়ানর ফিছুদি যাই, খের কুড়োওয়ালা জাগা আছে দে, এডে ফেশাব গইজ্জুম ফান গরি হঅরগান উল্ডি বই রই। তবলিগর ডরে দেইক্যো নি? হয় দে ইন মাই বই রই, ইতারা খিয়াল গইজ্জে আঁই বাইর ন অই দিয়ে। ইতারা দোয়ানত গলই দে, ইতারা দোয়ানত্তুন বাইর ন অর, ইতারা বাইর ন অর দে, আঁই উইক্কেত্তুন আইন ন ফারির। দুনিয়ার মাঝে দুয়া পয়গাম্বর বাদে আর পৃথিবীত হনো কিয়াই বাকি ন আছিল, স্বাধীন অ গরে দে। উগ্গা অইয়্যে দে হযরত ইয়াহইয়া আলাইহিস সালাম, আর উগ্গা হযরত ঈসা আলাইহিস সালাম। হযরত ইয়াহইয়া আলাইহিস সালামত্তে বিয়া শাদির জরুরত ন আছিল, গরন ন ফরে। ঈসা আলাইহিস সালাম দুনিয়াত আইবার টাইম অইয়্যে, আইয়্যির ফান ফান লাগের। আইবো, শাদি গরিবো, ছেলে সন্তান অইবো, ওফাত অইবো, দফন অইবো। এই বিয়া শাদি যিয়ান এবাদত, এবাদত গরিবার সমর মাঝে এর ভিতর যুদি হনো এক্কান গুনার হাম গরা যাদ্দে অয়, এবাদত ইয়ান আল্লার দরবারত কবুল অইবো না? আঁরার দেশর মাঝে যিয়ান বিয়া শাদি এত বড় এক্কান পবিত্র জিনিস, যিয়ান তুঁই দুনিয়ার মাঝে সবচেয়ে এক্কান শান্তির জিনিস আল্লায় দুনিয়াত তৈয়ার গরি দিয়ে। এই এবাদত ইয়ানর মাঝে কয়েক হাজার ডইল্যা গুনা চলের দে নয় এহন বিয়া শাদির। চঅন, বর্তমান যুগর বিয়া শাদির দ্বারা স্বামী স্ত্রীর ভিতর মিল নাই। যত কিছু গরিবে গর, অশান্তি। অউর লই বউর লই মিল নাই। অউর লই ফুতুর বউর লই মিল নাই। ফোয়ার লই মা বাফর লই মিল নাই। ভাইর লই ভাই মিল নাই। হারন কি, বিয়া শাদি অনর ফরদি মিল বাড়িবার হতা, মিল দুরিকা সরি গেল। এডে এক নম্বরর হারন অইয়্যে দে, বিয়া গরন আছিল দি তোঁয়াত্তে, এহন তোঁয়ারে মাইয়াফোয়ালে বিয়া গরের। এন চলের দে ন? বলে হুজুর, মাইয়াফোয়ালে কেনে বিয়া গরের? ইয়ুত্তুন যাইয়ারে বাড়ির মাঝে ঘুম যাইবান দে, একবারে হাঁদি রাঁদি ওয়াজ হুইনতে লাইগ্যো। বাড়িত যাইয়ারে শীত কাইল্যে এদ্দুর উচল বেডর মাঝে লেডিবে দে ইয়ান হারো। আর ন মাতিবো, যৌতুক লইলে ঘর টালাই ফেলিয়ে দিবো। চঅন, ফাডা তেন অইতে লই ঝাডা ফুরইন ফইজ্জন্ত এহন বাদ নাই। ন দিলি পেরেশান অর, দিন ন ফারের দি তারার মাইয়াফোয়ার শাদি দিন ন ফারের। কেন জুলমত জুকাই গেল দি। হত পবিত্র জিনিস বিয়া শাদি। যেই ফরিবারত যৌতুক ছাড়া বউ আইন্যো, এই ফরিবারত আল্লার কসম অশান্তি আছে বুলি কেউ হইত ফাইত্তো ন। আর তুঁই যৌতুক লইয়ারে তুঁই বউ আইনতে লাইগ্যো, তোঁয়ার ফোয়া ইবার এত ইতরর মাঝে হাট পালং, ফাডি বালুশ, আলমারি, ঝাডা ফুরইন, তেলইন ফাতিলে, বাল্লামানি তেনা, ইন বেক্কিন দি তোঁয়ারে কিনি ফেলাই দে, তই তোঁয়ারে ঝাডা দি ন ফাইজ্জে কি দি ফাইজ্জে বু? সুখ হডে ফাইবে তুঁই? আল্লাহ তাআলা ফরমাদ্দে, "ফানকিহু মা তাবা লাকুম মিনান নিসা।" ও দুনিয়ার মানুষ অল, তোঁয়ারা বিয়া গরো। হন মাইয়াফোয়া বিয়া গরিবে? যেই মাইয়াফোয়া বিয়া গরন্নান তোঁয়াল্লাই হালাল। বিয়া হউয়া গরিবে? আল্লাহ কুরআনত ফরমাদ্দে, "মাসনা ওয়া সুলাসা ওয়া রুবা।" ইয়ান হইলে সমাজর মাইয়াফোয়ারে জীবনত ইক্কা আইস্তো ন দিবো আর। আল্লাহ ফইল্যা ফরমাদ্দে বিয়া দুয়া গরো, ফাইল্যে তিন্না গরো, লাগিলে চাইরগা গরো। চাইরগা ফইজ্জন্ত উম্মতে মুহাম্মদিয়াল্লাই শাদি গরন্নান জায়েজ। ইয়া মাইয়াফোয়ারে হইবো দে হুজুর ইয়ান ওয়াজ গরদ্দে না, উগ্গা গইজ্জে দে ইবার লই কেরেন জালে বন্দ ধরের, টঁশ আর এক্কান জুসাই দিয়া লাইগ্গো দে না। উগ্গা গরিবে, দুয়া গরিবে, তিন্না গরিবে, হঁত্তে গরিবে দে? আল্লাহর পয়গম্বর জনাবে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামে ফরমার, "ইয়া মাশারাশ শাবাব, মান ইসতাতাআ মিনকুমুল বাআতা ফালইয়াতাজাওয়াজ।" বাআতাত্তুন চাইরগান জিনিস মনত রাখিবে। যেই মরতফোয়াত্তে চাইরগান জিনিসর ক্ষমতা আছে, 1 লম্বর শাদি গইল্যে মোহর দিয়নর ক্ষমতা, 2 লম্বর বাসস্থান, 3 লম্বর হঅর-চুঅর, 4 লম্বর হানা-ফিনা। এই চাইরগানর ব্যবস্থা গরিত ফাইল্যে তুঁই শাদি গরো, উগ্গা গরো, দুয়া গরো, তিন্না গরো, চাইরগা গরো, কিন্তু সমানভাবে চলন ফরিবো। আদল যারে হয়, বেইনসাফি গরিত ফাইত্তা ন। ইয়া তো বিয়া আর উগ্গা গইত্তন চাই দে, উগ্গা গইজ্জি দে ইবা ন মানের দে, ইবারে ডর লাগাইবার লাই। ন? মাইয়াফোয়ালে দুনিয়াত কিছু ন ডরাইলেও, আর উগ্গা বিয়া গরর হইলে ডরাই যাইবো গই, এনে জামাইর ফোঁত ধরিবো। অইন্যাইন্য হতা আর মাইনতো ন। এই চাইরগান জিনিসর ক্ষমতা থাকিলে, আদলভাবে, ইনসাফভাবে চলাইত ফাইল্যে, তোঁয়ার চাইরগা ফইজ্জন্ত শাদি গরন শরীয়তর মাইজ্জে অনুমতি আছে। আশরাফ আলী থানভী রহমতুল্লাহ আলাইহির হুজুরত্তি বিবি দুয়া আছিল। তো মানুষ উগ্গোয় তরমুজ খেত গইজ্জে দে, তরমুজ খেতত্তুন হুজুরল্লাই দুয়া তরমুজ লই গেইয়্যে। যাইয়ারে হুজুরর সামনে হাজের, হয় দে উবা বেয়াফার কি, দুয়া কেনে? হয় দে হুজুর, দুয়া আন্নি দে, আঁর চাচি তারা দুইজন, দুইজনরে দুয়া ভাগ গরি দিতারা ফান। হুজুরে হয় দে, আঁই যুদি দুইজনরে দুয়া ভাগ গরি দিদ্দি অয়, আঁই তো তারার হকর তলে থাইক্কুম। কিয়া হুজুর? হয় দে যেই দুয়া তরমুজ তুঁই আঁর বিবি অলল্লাই আইন্নো, এডে তরমুজ উগ্গা লাল বেশি অইত্তারে, উগ্গা লাল হম অইত্তারে। উগ্গা মিষ্টি বেশি অইত্তারে, উগ্গা মিষ্টি হম অইত্তারে। হার ভাগত হন্না ফরিবো, যুদি কেয়ার ভাগর মাইজ্জে মিষ্টি হম অলা ফরেদ্দে অয়, তইলে ইবার হকর তলে ন থাইক্কুম? তই হুজুর কেন গইজ্জুম, ফেরত নিতন না? হয় দে ফেরত নিয়ন ফইত্তো নয়, এই দুনুয়ারে চাইর ফাল্লা গরো। ইবাত্তুন এক ফাল্লা, ইবাত্তুন এক ফাল্লা বিবি উগ্গারে দঅ, ইবাত্তুন এক ফাল্লা, ইবাত্তুন এক ফাল্লা বিবি আর উগ্গারে দিলি, অদে অদে আদল ভাবে ইনসাফ ভাবে হাম অই যাইবো। ইয়ারা ঘরর মাইজ্জে যৌতুক লইলে মাইয়াফোয়া যুন আনির, উনি ন মানের, ঘরর বউরে বাঁদির মতো ব্যবহার গরের। যুদি সত্যিকার হনো মুসলমানে অলে নিজর ফোয়ারে যৌতুক ছাড়া শাদি গরাই দয়, এই ঘরর মাইজ্জে বড় বড় হাফেজ, আলেম, মুফতি, মুহাদ্দেস ইন তৈয়ার অইবো দে। যৌতুক লইয়েরে শাদি গরাইলি, এই ফোয়াত্তুন বড় বড় মুফতি মুহাদ্দেসর আশা গইত্তে, ইন ফরিজ জুলম, বিয়ার লয় মোহরর লয় সম্পর্ক, যৌতুকর লয় হনো সম্পর্ক নাই। বিয়ার মাইজ্জে অলিমা আছে, বৈরাত নাই। ইয়া বৈরাত হঅ না ন হঅ? ন হাই কিয়াই? কেন মানুষ দেইক্কো নি? একবারে এনে বরফির ঢোল, সুই সাবর ঢোল, বই রই দে, হনোদিন বৈরাত ন হাই। বৈরাতির হানা বলে জুলমর হানা। বৈরাতির হানা হাইলি অন্তর আঁধার অই যায়গই। এ হতাল্লাই আজিয়াত্তুন শিক্ষা নিবে দে, জীবনত হনোদিন নিজর ফোয়ারে শাদি গরাতে হনো যৌতুক ন লইবে। মাইয়াফোয়া শাদি দেতে যারা যৌতুক চায়, ইতার বাড়িত মাইয়াফোয়া বিয়া ন দিবেন, অশান্তি বাদে শান্তি অইতো ন। যৌতুক ছাড়া বিয়ার মাঝে বউত ডইল্যা লাভ। এক সমর মাঝে, এহন তো যুগ উল্টা অই গেইয়ে। এত্তে উগ্গা সমাজর মাইয়াফোয়া চাইবাল্লাই বউত হষ্ট অইতো ন? আগে মাইয়াফোয়ারে আগে চাইতো, ইয়া বড় গুষ্টি, মাইয়াফোয়ার বড় গুষ্টি জামাই আগে চায়। উল্টা অই গেইয়ে দে ন? তুই মাইয়াফোয়া ইবা আঁদা উগ্গুই, হানা উগ্গুই, বিয়ারা উগ্গুই, অশিক্ষিত উগ্গুই, হনো কিয়ার বিয়ার প্রস্তাব দিলে হয় দে ফোয়া কি রহম? তার মাইয়াফোয়া কি রহম ইয়ান ন চায়। ওই চায় দে আগে ফোয়া। উল্টা। উল্টা তো দর, বিয়ার লই মেহেদি অনুষ্ঠানর লই কি সম্পর্ক? বিয়ার লই বৈরাতির লই কি সম্পর্ক? বিয়ার লই মোহর ধরর দে, তুঁই মোহর দিবে, দিত ফারিবা দে 1 লক্ষ টিঁয়া, 10 লক্ষ টিঁয়া মোহর ধরিয়েরে ফোয়ারে বিয়া গরর দে, আজীবন জেলাত লাগাই দিয়ো দে নয় না? কেনগরি শান্তি আইবো? ইয়ার ফরে এই বর্তমান ফরিস্থিতির মাঝে আঁরার দেশত কি অইয়ে চঅ? আঁরাত্তে ঘরর মাঝে যুদি ফোয়াছা অইতো, নাতি ফতি অইতো, 7 দিন, 14 দিন, 21 দিন্নে ফোয়াছার হত সুন্দর গরি আকিকা গরাইতো। ন? আকিকা ইবা আঁরার নবীর সুন্নত নয় না, মা বাফত্তে ফোয়াছার আকিকা গরন? যারাত্তে তৌফিক আছে এরি। ইয়া আকিকা উডি গেইয়ে। শিক্ষিতা শিক্ষিতা মাইয়াফোয়া বিয়া গরের, ইস্কুল কলেজর মাইয়াফোয়া ঘরত আনের, তেইয়ো ইক্কা হান লাগাই দিয়ে, এহন আকিকার নাম উডি গেইয়ে। এহন ফত্যি ঘরে ঘরে চলের দে বলে কি বার্থডে। ইয়া বার্থডে উগ্গা বাইর ন অয়? ছি, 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 মুসলমান অল। বার্থডে তো গরর। তুই হনোদিন চিন্তা গইজ্জস না পৃথিবীত হনো খ্রিস্টান, হিন্দু, অইন্য হনো ধর্মর মাইনষে নিজর ফোয়াছাল্লাই তোঁয়ার পয়গম্বরর তরিকা অনুযায়ী হনো কিয়ায় হনোদিন আকিকা গরাইয়ে নে? তো তোঁয়ার নবীর তরিকা ইতারা ফছন্দ ন গরের, খ্রিস্টান অলর তরিকা কেনে তুঁই নবীর তরিকা ঘরত্তুন বাইর গরি তোঁয়ার ঘরত ঢুকাইলে? বার্থডে ইয়ান তো খ্রিস্টানর আলামত। ফোয়ার ঘরে ঘরে ইয়া বুড়োর বার্থডেও গরে। বুড়ো হট্টাই ন গরে? এদিন নাই, বাতুয়া ওয়াজ এক্কানত গেইয়ি হুজুর। নেতা উগ্গোর কেক কাডের দে বলে, কেক কাডিয়েরে বলে বার্থডে গরন ফরে। কেক উগ্গো বানাইয়ে দে 55 কেজি। কিরে ইবার তোর খা? হয় দে আঁরার নেতা ইবার বয়স হুজুর ইয়া 55 বছর। বছর 1 কেজি, 1 কেজি। এই 55 কেজি কেক ইবা আবার বলে হাডন ফরে দো, এন্দুয়া অলে ফাডা হাডে ফান এক্কু হবে। আর ন বার্থডে অইতো ন। এই সমস্ত রসম যতক্ষণ ফইজ্জন্ত ঘরত্তুন বাইর ন গরিবে, আল্লার পয়গম্বর তোঁয়ার উঅর কেন নারাজ অইবো? আল্লার সম্মেলন দেখিতে, সভা দেখিতে, আলেম উলামার সুহবতত যাইয়েরে ইন শিখন ফরে দে, কুরসম বাইর গরি নবীর তরিকা ঘরত ঢুকাইবার লাই। যৌতুক ছাড়া যুদি বিয়া গরাইত ফারো, তইলে এই সংসারিকুন মাইজ্জে জীবনত অশান্তি অইতো নয়, ফোয়াছা নেককার বনিবো। আল্লার পয়গম্বরর উগ্গা সাহাবি জায়েদ আল আসওয়াদ রাদিয়াল্লাহু তাআলা আনহু। আসওয়াদ মানি হালা। ইবারে আঁর নবী মহব্বত গরিয়েরে আসওয়াদ ডাইক্তো। ইবা তো গরিব মানুষ, ঘর-দুয়ার এত ন আছিল, কিন্তু অন্তর একবারে লাল গুটগুইট্টে, দিনদারি, পরহেজগারি আছে। তে এক সমর মাইজ্জে যাতায়াতর ফথর মাইজ্জে আঁর নবীর লয় দেহা অইয়ে। হুজুরে হয় দে, জায়েদ কেন আছো? হয় দে হুজুর ভালা আছি। তই তোঁয়ার বউফুয়া কেন আছে? হয় দে হুজুর আঁই আজিও শাদি ন গরি তো। হয় দে কিয়া? হয় দে হুজুর আঁই গরিব মানুষ দে, ঘর-দুয়ার নাই দে, আঁত্তে অনর চেহারার রং হালা দে, এলাকার মাইজ্জে বউত মাইয়াফোয়ারে শাদি গরিবার প্রস্তাব দিলাম, হনো মাইয়াফোয়াও আঁরে ফছন্দ ন গরে, হনো মাইয়াফোয়ার গার্জিয়ানও ফছন্দ ন গরে, যার হারনে আঁর বয়স অর্ধেক অই গেইয়ে, আঁই আজিও শাদি গরি ন ফারি। আঁরার দেশত উগ্গা ইস্কুল কলেজর ফোয়া যুদি এক চিল্লা 40 দিনর লাই তবলিগত যায়, ইবা একবারে পয়গম্বরি সুন্নত মতে চাপ দাড়ি, মিসওয়াক গরি, ফোঁড়ি বাঁধি আই নমাজ কালাম ফরে। উগ্গা বউ চাইতো যাইলে বড় সমস্যাত ফরি যায়গই বেচারা। এনে চাইতো যাইলে হয় দে ইবা বুড়ো অই গেইয়ে। ওই দাড়ি রাইক্কের বলে বুড়ো অই গেইয়ে দে ন? বুড়ো অইয়ে দে ন বেডা, তুই তবলিগত যনর ফরে, দাড়ি রাহনর ফরে আল্লাহ তাআলায় গজবি মাইয়াফোয়া অলত্তুন তোঁয়ারে আল্লাহ হেফাজত গইজ্জে দে। ইয়ান খেয়াল গরিবে, সব সময় ইয়ান খেয়াল গরিবে দে। তো জায়েদ আল আসওয়াদরে আঁর নবী হঅদে, জায়েদ, মদিনার মাইজ্জে উগ্গা বড় ফইসাওয়ালা। ইবাত্তু উগ্গা মাইয়াফোয়া আছে, মদিনার বাছা, বড় সুন্দর মাইয়াফোয়া। বিভিন্ন জাগাত্তুন মাইয়াফোয়া ইবার বিয়ার ফস্তাব দের। তুঁই যাইয়েরে তোঁয়ার ফক্কত্তুন বিয়ার ফস্তাব দিত ফারিবা নি? জায়েদ আল আসওয়াদে ডরাই গেইয়ে, হঅদে হত রিকশাওয়ালার মাইয়াফোয়া চাইলম, হত হাট্টাডইন্যার মাইয়াফোয়া ফস্তাব দিলম, হনো কিয়ার ঘরর মাইজ্জে আঁরে জাগা ন দে, মাইয়াফোয়া দেখাইবো বউত দূরর হতা। আঁর নবী ইন হয় কি, কি এত বড় ফইসাওয়ালার মাইয়াফোয়া, আরো মদিনা বাছা বুলি হয়, আঁই ফস্তাব লই যনর সাথে সাথে আঁর ফিডুত দারা রাখিবো নি? ইন মনে মনে ভাবেদ্দে। আবার হয় যেন লইলে আঁর নবীর হনো আশেক থাইতো ফারে। ঠিক আছে হুজুর, আঁই যাইয়ুম। জায়েদ আল আসওয়াদে যাই, ওই মার্কেটর মালিক ইবা এই সময় মাইজ্জে দোয়ান বাঁধের, দোয়ান বাঁধিয়েরে যেত্তে বাড়ি উজু রওয়ানা অইয়্যে, জায়েদ আল আসওয়াদে সালাম গইজ্জে, মার্কেটর মালিকে ফুছার লদ্দে, তুঁই হন, কিল্লাই আইস্যো? হয়দে হুজুর, আঁই আইস্যি দে, অনত্তু বলে উগ্গা মাইয়া আছে। বিভিন্ন জাগাত্তুন বিভিন্ন অনর ফস্তাব আইয়ের, আঁইও আজি শাদি ন গরি। 10 জনে যেন ফস্তাব দের অনর মাইয়া শাদি গরিবাল্লাই, আঁইও আঁর ফক্কত্তুন ফস্তাব দির, অনত্তে ভালা লাইলে অনর মাইয়াফোয়া আঁরে দিবা নি? ইবাত্তে গোস্সা উডি গেইয়ে মনে মনে। আবার চিন্তা গরেদ্দে, মানুষ্যরে ফাটাইল হনে, ফুছার লন ফরিবো। ফুছার লদ্দে, তোঁয়ারে ফাটাইয়্যে হনে? হয়দে হুজুর, আঁরে ফাটাইয়্যে দে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামে। এন হইয়েরে বেচারা নাও হইন ন ফারের, হাঁও হইন ন ফারের। যুদি না হঅদ্দে অয়, মাইয়াফোয়া যুদি রাজি ন অয়, যুদি ইবা না হঅদ্দে অয়, যুদি আঁর নবী নারাজ অয়, আর হাঁ হইলে যুদি মাইয়াফোয়া রাজি ন অয়, দুক্কুত ফরি ন গেইয়্যে? এতল্লাই সমাজর মাইজ্জে কিছু মানুষ আছে দে, উকিলর ফিছে ফিছে আঁডে। এন গইজ্জুম তেন গইজ্জুম হই, মাইয়াফোয়াত্তে ফুছার ন লই, বউত ডঁর মাইনষর ফোয়াল্লাই বিয়া ঠিক গরি ফেলাইয়্যে। ও বিয়ার আয়োজন চলের, ক্লাবত যাই বৈরাত হার, আকদ ফরিবাল্লাই দুলো বই রইয়্যে। মাইয়াফোয়া ইবার এজাজতল্লাই যেত্তে ঘরত গেইয়্যে, ঘরর ভুতর মাইয়াফোয়া ইবা তোয়াদ্দে ন ফার। আর উগ্গা হয়তো মাইয়াফোয়া ইবা ইন্দি ফিছদি নেলি রিকশাওয়ালা উগ্গা লই যারগই দি দেইক্যে। হাজার হাজার অঘটন ন ঘটের? ফুছার ন লর। মিছা হতার উকিল অলর লই ভিড়ি ভিড়ি, যেন মনে হয় এন গরর, শরীয়তর হনো রহমর পাবন্দি ন গরর। তই জায়েদ আল আসওয়াদরে ইবা ডাইরেক্ট জোয়াব ন দে, হয়দে উবা, তুঁই এক্কানা অপেক্ষা গরো, চাই আঁই আঁর মাইয়াফোয়াত্তে এক্কানা ফুছার লই। খিয়াল গইজ্জে দে, এত রাজা বাদশার ফোয়া অল, ফইসাওয়ালার ফোয়া অল আঁর মাইয়াফোয়া রাজি ন অয়। এন্ডইলে গরিব ইবার উঅর আঁর মাইয়াফোয়া রাজি অইবো না? شاد باش ای عشق خود سودای ما، ای طبیب جمله علت‌های ما، ای دوای نخوت ناموس ما، ای تو افلاطون جالینوس ما. ওই মার্কেটর মালিক ইবা জায়েদ আল আসওয়াদ রাদিয়াল্লাহু তাআলা আনহুরে গাঁডার আগাত থিয়া গরাইয়েরে ঘরত গেইয়্যে। এই অক্তর মাইজ্জে মার্কেটর মালিকর মাইয়াফোয়ায় হানা ফিনা নিজর বাফল্লাই রেডি গরি রাইক্যে। বাফত্তে ফুছার লদ্দে, আব্বা, অনে ফত্যিক দিন 12টা বাজে ঘরত আইস্তে, আজিয়ে 12:30টা বাজনর হারন কি? আধা ঘন্টা দের হইল। তো বাফে হদ্দে জি, টাইম মতো আই ফেলাইতাম, কিন্তু ফঁথর মাইজ্জে ঠেকি গেইয়্যি দি, তোঁয়ার এক্কান হবর লই আইয়ুম ফরেদ্দে। মাইয়াফোয়া ইবা হয়দে, আঁর হবর কি আবার? হয়দে হবর ফরে হইয়ুম, আগে হানা ফিনা হাইল। মাইয়াফোয়া ইবা হদ্দে, হবর ন হইলে আগে হানা হা যাইবো না? ইয়ান এক্কান নিয়ম। যুদি হনো কিয়ারে এডে হদ্দে অয়, চৌদার আইয়েরে হদ্দে অয়, তোঁয়ারে চেয়ারম্যানে কাউন্সিলত যাই দেহা গইত্তো হইয়্যে। আইচ্ছা, ইবাত্তে গুরা গুরা গ্যাস্ট্রিক বেরামর ডইলে ফেন ন হরাইবো? কিরা, আঁই তো হনো দোষ ন গরি, যিয়ান দিবো দক, ভালাল্লাই ডাহক, হরাফল্লাই ডাহক, কিল্লাই দেহা গইত্তো হইয়্যে, এক্কান মনে মনে পেরেশান ন লাইবো? মাইয়াফোয়া ইবা হয়দে, আব্বা, হবর ন হইলে হানা হা যাইবো না? হবর হইয়্যে দে হনে? হয়দে অজি, তোল্লাই বড় বড় ফইসাওয়ালা, বড় রাজপুত্র অক্কল বিয়ার প্রস্তাব দিয়্যে, তুইও রাজি ন অস, আঁইও রাজি ন অই। এহন আঁর নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামে মানুষ উগ্গা ফাটাইয়্যে দে, আধ বয়স্ক অই গেইয়্যে, ঘর-দুয়ার নাই, চেহারার রং হালা, ইবা আইয়েরে তোঁয়ার বিয়ার প্রস্তাব দের। এ হবর ইয়ান আনিদ্দি। সাথে সাথে মুসলমান মাইয়াফোয়ায় নিজর বাফরে মুসলমান চোখ লাল গরিয়েরে ফুছার লদ্দে, আব্বা, মানুষ যিবা আমার নবী ফাটাইয়্যি, মানুষ ইবা হডেইয়া, হঅদে ইবারে গাঁডার আগাত থিয়া গরি। ওই মাইয়াফুয়ায় হঅদে, আব্বা, আঁর নবী উগ্গুয়া মানুষ ফাটাইয়্যি, অনে ইবারে গাঁডার আগাত থিয়া গরাইয়েরে কেনে গরন মাইজ্যে কদম দিত্তাইল্লে, আঁত্তে ডর লাগেদ্দে, অনরে হনো আমার নবী উম্মতর লিস্টিত্তুন নাম হাডি দিবুনি হনো ঠান ন ফার। সাথে সাথে মাইয়াফুয়া ইবা হঅদে, আব্বা, এদুগ্গুন এলাকার ফুয়াছা আঁরে বিয়ার প্রস্তাব দিয়্যি, আঁইও রাজি ন অই, তুঁইও রাজি ন অ। হত ফইসাঅলার ফুয়া অল আইল, হত কুটিপতির ফুয়া অল আইল, অনে রাজি ন অ, আঁইও রাজি ন অই। আজিয়া মানুষ যিবারে প্রস্তাব লইয়েরে অনে ঘরত আইস্যুন, আঁরে প্রস্তাব দিয়নর সাথে সাথে আঁর দিলি লাগেদ্দে, স্বামী ইবার উছিলায় আল্লায় কেন আঁরে জন্নাত দিবো ফাল্লার। আঁই রাজি। রাজি অই গেইয়্যে, বাফর সাইগ্যা অইয়্যে। যাই মত্তর ঘরত ঢুকি, বাত্তুন নিয়েলি, জায়েদ আল আসওয়াদরে ঘরত ঢুকই, আকদ দিয়্যে। আকদর ফরে খিয়াল গইজ্জু, যিবা আঁরাত্তে মোহর ধরা যায়। মোহর তো দিবার হনো নিয়ত উদ্দা নাই, এনে ধরেদ্দে এরি, হনে দিত ফারিবি, হজনে দিত ফারর। আজীবন জেনাত লিপ্ত থাইবে দে। বউর হক মোহর ইবা অইয়্যে একবারে ফরজ আদায় গরন। সব সময় খিয়াল গরিবে দে, সম্পত্তির মালিক অইলেও বানাই দঅ, যেনে এনে আইজুর অই যন ফরেদ্দে। হামোহাই নগদ মোহর দিত ন ফাইল্লেও, আকদর ফরে যেত্তে স্বামী স্ত্রী প্রথম সাক্ষাৎ অয়, এই সাক্ষাৎ গরনর সাথে সাথে অইলেও, কিছু অইলেও মোহর আদায় গইল্লে সুন্নত আদায় অইবো। তো আঁরার দেশত ফুয়া অলে বিয়া গইত্তো যাতে ফকেটত গরি উগ্গুয়া আন্টি লই যায়, বউর মুখ চাইয়েরে দিবার লাই। অনরার এডে বিয়ার ফরে জামাইরে ঘরত ন তুলে? ন মাতো কা তোঁয়ারা? বেক্কুন হাই দাই আই ফেলাই, জামাইরে ঘরত তুলিয়েরে গার্জিয়ানে হাতর মাইজ্যে মাইয়াফুয়া তুলি ন দে? এই জামাই যিউন আঁরার দেশর মাইজ্যে বিয়া শাদিত যায়, জামার উয়ারে এলাকার হতুন ঠোঁট বাটফার থাকে। চাইয়ো না? ইতারা একবারে গাড়িত্তুন লত, বাড়িত্তুন লত, গাড়িত গরি গরি আইয়েরে জামাইর উয়ারে উয়ারে আছে। স্টেজত উডিবার সমন মাইজ্যে দুইজনে দুই আত বেড়াই ধরি তুলের, কেন সুন্দর গরি। আচ্ছা, জামাই ইবারে তোরা ধরি তুলর, ধরি লামর, ইবা কুরো ফিরে বেড়াইবে না? তো ইতা যারগই আছে ঠোঁটুন, যেত্তে হাই দাইয়েরে ওই স্বামীর হাতর মাইজ্যে নিজর বউরে গছাই দিবার লাই মা বাফে গরন নে, এত্তে বাটফারুন জামাইর দুনো হাত বেড়াই ধরি থাই। ইতারা উয়ারে উয়ারে বেক্কুনরে হঅদে সর, সর, বেক্কুনরে সরাই দে, বাটফারুন সরে না? ন সরে। ওই ঘরর ভিতর ঢুকি, তাই নিজর বিবির লই সাক্ষাৎ গরিবো দে জাগার মাইজ্যে তেই উইতাই রইয়্যে, উইতি ইক্কে চাই রইয়্যে। এডে ভিতর বেগানা ফুরুষুন ঢুকি, ওই সমাজর সমস্ত মাইয়াফুয়া বেক্কুনর লই জেনা গরি বাইর অদ্দে, এন্ডইলে মাইয়াফুয়া ইবার ফেডত্তুন বড় ফিরসাব বাইর অইবো না? কেন রসম? তো যাক, প্রথম সাক্ষাতত কিছু অইলেও দি, মোহর দিলি আদায় অইবো, উগ্গুয়া আন্টি দি দিবা মোহরর বিনিময়ে। সুন্নত ইন্দি অইলেও সামান্য গরি আদায় অর। জায়েদ আল আসওয়াদর লই আকদ অনর ফরে, ওই মার্কেটর মালিক ইবা হঅদে, "উবা, তোঁয়ার বিবির লই বেলা সাক্ষাৎ গরো গই।" ইবা তো নবীর আশেক। হঅদে আব্বু, এহন আব্বু অইয়্যি। ন বুঝিলে? আঁরার দেশত আব্বু আম্মু দেশ শেষ গরি দিয়্যে এহন। আব্বু আম্মু বুঝো না? এন মোহাব্বতর সহিত আব্বুয়ে আম্মু ডাকে দে, যিবা 10 মাস 10 দিন ফেডত রাইক্যি, ন হাই হাবাইয়্যি, ন ফিঁদাই ফিঁদাইয়্যি, মাথার ঘাম ফাত্তালত দি রিক্সা চলাই চলাই ডঁর গইজ্যি, এন্ডইল্যা বাফরে ইয়ের মারে অমাইয়ের অবাবাদে কিছু ন ডাই। ন? এনে বিয়া যেদিন গরিবো, বিয়া বউ সাত দে দিন ল, তুই বা আম্মু ইয়ের কি অই গেইয়্যি? আব্বু অই গেইয়্যি। এবার ননাইয়ে বাসা দিদি, মা বাফত্তুন এক্কেবারে হুঁয়াইয়ে রেখি লই যার গুই সমাজর গজব। তই জায়েদ আল আসওয়াদে হঅদে অরুরি, হঅদে অনর মাইয়াফুয়া যে তার লই আকদ অইয়্যে, কিছু অইলেও মোহর আদায় গরন নান সুন্নত। এহন তো আঁর ফকেটর মাইজ্যে টিঁয়া ফইসা নাই। আঁরে এহন ছুটি দঅ, অনর মাইয়াফুয়ার লই সাক্ষাৎ গইত্তাম নয়। আঁই চাই মদিনার চাইরুফাল দি যাই, কিছু টিঁয়া ফইসা হামাই রোজগার গরি, অনর মাইয়াফুয়ার লই সাক্ষাৎ গইত্তাম আইস্যুম। আচ্ছা, গাঁই যারে দে হতা নিন। আঁরার দেশর মাইজ্যে বৈরাত টৈরাত হঅনর ফরে জামাইয়ে যুদি অর উষ্টিরে হয়, আঁই এত্তে তোঁয়ার মাইয়াফুয়া ইবা নিত ফাইত্তাম নয়, আঁত্তে গাড়ি ভাড়া নাই, হালিয়া ফোর উয়া নিতাম আইস্যুম। এই বৈরাতি সহ বেক্কুন বাঁধিয়েরে টিঁয়া ন ধরিবো? দুলো বাদ দি বৈরাত সোয়া বাঁধি ন ফারিবো, বাঁধি এরিবো। জায়েদ আল আসওয়াদ রাদিয়াল্লাহু তাআলা আনহু বিবির লয় সাক্ষাৎ ন গরে আই ফেলি। আইয়েরে মুসলমান মদিনার চাইরোফাল দি ঘুরি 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 হাজ-কর্ম গত্তে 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 কিছু টিঁয়া ফইসার ব্যবস্থা অইয়ে। 15 দিন ফরে নিজর শাশুড়িরে হয় দে, আব্বু, আঁই আজিয়া অনর মাইয়াফোয়ার লয় সাক্ষাৎ গইত্তাম আইস্যুম। ওই শাশুড়ি মুসলমান বাড়িত খবর দিয়ে, বাড়িত খবর দিয়নর ফরে নতুন জামাই আইবো। হত বড় আয়োজন চলের, হানা ফিনার আয়োজন চলের। জায়েদ আল আসওয়াদে টিঁয়া ফইসা জোগাড় গরি নিজর বিবির লাই বাইন্যার দোয়ানত ঢুইক্কে কিছু স্বর্ণ কিনিবার লাই। যেতে মুসলমান স্বর্ণ কিনি নিজর পকেটত্তুন টিঁয়া বাইর গরিয়েরে দিবার লাই চার, এই অক্তত বলে মদিনার গল্লিত্তুন আওয়াজ বাইর অদ্দে, জেহাদ চলো, জেহাদ চলো। এই জেহাদর আওয়াজ যেত্তুন নি জায়েদ আল আসওয়াদ রাদিয়াল্লাহু তাআলা আনহু চিন্তা গরের, আঁই যে টিঁয়া ফইসা আয়োজন গইজ্জি, উন দিয়েরে আঁর বিবিরে শান্তি দিবার লাই, বিবির চেহারা চাইবার লাই যন্নান ভালা অইবো, না জেহাদর ময়দানত যাইয়েরে শহীদ অন্নান ভালা অইবো, নফসরে বিচার দিয়ে। কেয়ারে আর বিচার দিত ন ফারে। নফস তো ভালা, নফস হয় দে, জায়েদ, দুনিয়ার মাইয়াফোয়া যিবা শাদি গইজ্জোস, ইবাত্তে হাজার ডইলে দোষ আছে। আঁরার দেশর মাইয়াফোয়া অলত্তে হাজার ডইলে দোষ নাই। মাথার চুলত উইন আছে, হান তাইলে খইর আছে, নাক তাইলে শিন আছে, গালর মাইজ্জে হাঁস আছে, ফেডর মাইজ্জে ফাইখানা আছে। ইবা কিন্তু হাজার ডইলে দোষ ন। ও জায়েদ আল আসওয়াদ, জেহাদর ময়দানত যাইয়েরে শহীদ অইলে আল্লাহ তাআলা তোঁয়ারে যুন হুরে গিলমান দিবো জান্নাতত, উন তো দোষ ছাড়া, দাগ ছাড়া। তবু জায়েদ আল আসওয়াদর বিবেকে ন দে, তারা তো আল্লাহ আয়োজন গইজ্জে, আঁর শাশুড়ি উদ্দি হবর দি। বউত ডরাই ডরাই অউরুরে হয় দে, আঁই তো আজিয়া অনর বাড়িত যাইবার হতা, এহন যাইত ফাইত্তাম ন ফান লার। আইচ্ছা, অউরুর গঅন মাইজ্জে একবার আসমান ভাগি ফইজ্জে ফান ন লার। কিয়া যাইতে ন ফাইত্তে, তোঁয়ারে মানা গরের দে হনে? হয় দে এহন জেহাদর ঘন্টা বাজের, অনর মাইয়াফোয়ার অনুমতি এন অনেকখানা গরি আনিবেন। অনর মাইয়াফোয়া যুদি আঁরে যাইতাম হয় ইক্কে যাইয়ুম, নইলে আঁই জেহাদর ময়দানত যাইয়ুম। এই বেচারা চিন্তা গরি গরি বাড়িত যাদ্দে, আঁর মাইয়াফোয়া সাইকেলত বাই দিলাম দে ফান লার। যারো এতদিন বাদ উগ্গা স্বামী মিল্লে, আঁর মাইয়াফোয়ার লয় স্বামীর লয় সাক্ষাৎ ন অয়। আজিয়া আইবার টাইমর মাইজ্জে বলে কি ইবা জেহাদর ময়দানত যার। ওই মাইয়াফোয়া ইবার বাফে মুসলমান আস্তে আস্তে ঘরত যনর সাথে সাথে দেহের দে পেরেশানি অবস্থাত। সমস্ত বেয়াক্কুনে ফুছর লর, জামাই হতনত আইবো? হয় দে জামাইর হতা আঁরে ন হইয়ো, জামাই বলে আইত্তে ফাইত্তো নয়। মাইয়াফোয়ায় ফুছর লর দে, আব্বা, বিয়াফার কি হনো রহমর অসুবিধা অইয়ে না, হনো বেখোয়াইশ অইয়ে না? হয় দে হনো বেখোয়াইশ ন অয়, তোঁয়ার লাই স্বর্ণ কিনিবার লাই বাইন্যার দোয়ানত গেইয়ে। এদ্দুরর মাইজ্জে কি জেহাদর ঘন্টা বাজের বলে, আঁরে ফাটাইয়ে দে তোঁয়াত্তে ফুছর লইবার লাই, তোঁয়ার স্বামী কি তোঁয়ার হাঁছে আইবো না জেহাদর ময়দানত যাইবো, এ হতান ফুছর লইবার লাই হইয়ে। সাথে সাথে মুসলমান মাইয়াফোয়া ইবা বলে নিজর বাফরে মুসলমান আজা গরি ধরি গুজরি হাঁদি উইট্টে, আব্বা, আঁই ন হইলাম না, এই স্বামীর উছিলে আল্লাহ তাআলা আঁরে জান্নাত দিবো বুলি ন হইলাম না? আঁর স্বামীরে তাড়াতাড়ি যাইয়েরে হবর হইবে দে আঁর লয় সাক্ষাৎ গরিবার লাই ন আইবার লাই, জেহাদর ময়দানত যাইয়েরে যুদি আঁর স্বামী শহীদ অয়, কিয়ামতর ময়দানর মাইজ্জে আল্লাহর দরবারর মাইজ্জে উগ্গা শহীদর স্ত্রী হিসাবে হাজির অইত্তাম। সুবহানাল্লাহ। شاد باش ای عشق خود سودای ما، ای طبیب جمله علت‌های ما، ای دوای نخوت و ناموس ما، ای تو افلاطون جالینوس ما. খবরদার ও জোয়ান ফোয়াল, সামনর জীবনর সাগরত ফাড়ি দিবি দি, বিয়ার মাইজ্জে মেহেদি অনুষ্ঠান ন গরিবি। আনন্দ উগ্গা সীমা আছে। মেহেদি অনুষ্ঠান ন গরিবি, বৈরত ন হাবি, যৌতুক ন লবি। তোর ঘর ইয়ানরে আল্লায় দুনিয়াত থাক্তে জান্নাতর সুসংবাদ দিবো। এক্কান ঘটনা আগেও হইলাম মহল্লার। সারিয়ে বোর্ড স্কুল এক্কান নাই? এডে হয়েক বছর এই সাইডুদি আর এজতেমা ন অয়? এই এজতেমার ওই সাইডুদি বোর্ড স্কুলর মাঠত প্রত্যেক বছর এক্কান সম্মেলন অয়। আঁই 2 বছর আগদি মগরিবর ফরে ওয়াজ গরিলাম নি, উগ্গা জোয়ান ফোয়া বয়স্ক ইয়াই, চাপ দাড়ি মাথাত ফুঁড়ি, ইবা আঁর লয় মোলাকাত গরি হয় দে, হুজুর, অনর বাড়ি হডে? আঁই হইদে আঁরো বাড়ি রাঙ্গুনিয়ে। এন হইয়েরে ডঁর গরি উগ্গো নিয়াস ফেলাইয়ে, হয়দে হুজুর রাঙ্গুনিয়ে উগ্গো শাহ সাব হুজুর আছিল দে চিনন না? ফটিয়ার মুফতি হুজুরর খলিফা ইবে। হাটহাজারীর কারি মহিউদ্দিন সাবর আব্বাজান। শাহ সাব হুজুর ইবে, ফইর মুলি সাব হইতো। আঁই দে চিনি তো। হয়দে হুজুর হানা হন, ফরে হইয়ুম। হানা ফিনা হা শেষ, আঁই হইদে বা হুজুরর হতা হন আছাই। ইবারে হুজুর ডাকির আঁই। তই ইবা আঁরে হদ্দে হুজুর, আঁরে হুজুর ডাকি শরম ন অদ্দুন? আঁই হনো হুজুর নয়, আঁই হাটহাজারী ইউনিভার্সিটির উগ্গো ছাত্র। সুবহানাল্লাহ। মাদ্রাসাত ন ফরে, দেখতে বড় উগ্গো মুহাদ্দিসর ডইল্লা। তই তুঁই ইন ফাইলে কেনে? হয়দে হুজুর ঘটনা ইয়ান হইদ্দি। আঁরার বাড়ি যিয়ান, আঁরো বাড়ির আশেফাশে হয়দে হনোদিন তবলিগি জমাত আইন ন ফারে। এন্ডে অইলে জাগা হতিন নাই, তবলিগ যাইলে বাইর গরি দেদে। হয়দে আঁরার মসইদত তবলিগ আইন ন ফারে, এক সমত যে হনো মানুষজন যাইলে হয়দে ইতারারে বাইর গরি দে। আঁরা এই আকিদার মানুষ। এক সমত জোহরর নমাজর টাইমত তবলিগি জমাত উগ্গো আইস্যে দে বেয়াক্কুন বিআইটির ছাত্র অল। এডে বুড়ো দুরো যাইলে উনুরি বাইর গরিবাল্লাই সাহস গরিবো দে। স্কুল কলেজর ছাত্র অলরে কেউ কিছু হতে এক্কানা ন ভাবিবো। হয়দে দেখেদ্দে বেয়াক্কুন বিআইটির ছাত্র, ইতারারে বাইরও গরি ন ফারের, কিছু হইতো ন ফারের ডরে। শেষমেশ আঁরা সিদ্ধান্ত নিদি, আসরর নমাজর ফরে জমাত গাস্তত ন যায়, গাস্তত যায়। হয়দে আঁরা সিদ্ধান্ত নিদি, ইতারার উয়ারে আঁরা কেউ থাইক্তাম নয়। ইতারা আঁরার এলাকা ন চিনিলে এডে গাস্ত গইত্তো যাইত ফারিবো না। তো আসরর ফরে এলান গইজ্জি, জমাত গাস্তত যাইবো, অনরা বইস্যো। এডে হনো কিয়াই ন বইয়্যি, বেয়াক্কুন বাইরর ফোয়াছা ইতারা বিআইটির ছাত্র অল। হয়দে হুজুর আঁরা বেয়াক্কুন নিয়েলি আই ফেলাই, যেত্তে মানাও গরি ন ফারির, ইতারা গাস্ত গরিবাল্লাই হার হাছে যাই এন চাই। এত্তুরুর মাঝে হয়দে আঁরা আইয়েরে এক্কান চার দোয়ানত বই বই চা খাইর, ইতারা তো আর কেউরি ন ফাই, ইতারার ভিতরত্তুন একজন রাহবর বানাইয়্যি, একজন মোতাকাল্লিম বানাইয়্যি, আর কিছুরে জিকিরত বোয়াই দিয়্যি, হয়দে ইতারা ইতারা বাইর অইয়্যি মসজিদত্তুন, আঁরা চার দোয়ানত বই বই চা খাইর। বুড়ো উগ্গো বলে চা খাইয়েরে কুলি গইত্তো বাইর অইয়্যে, আতিক্কা ইতারা মসজিদত্তুন নিয়ালদ্দে দেইক্যে, বুয়োডি অইবে, সিয়ালা খাই উডি দোয়ানত গলে হয়দে ওডা আইয়্যির। কি আইয়্যিদ্দে? হয়দে জুনুর ডরে দাইয়া আই ফেলাই, উনিত্তে দোয়ানত ন ধরিবো আঁরারে। তই তবলিগি জমাত যাইয়েরে ইতারারে ধরিবো দে, এডে চা কিয়াই অদ্দেক খাই, অদ্দেক ন খাই, হন হন্দি যাইবো দে ইস্কুল ন ফার। বেক্কুন দাইয়েরে গেইয়ে গই, ওই কলেজর ছাত্র ফোয়া ইবে আঁরে হয়দে হুজুর আঁত্তে বিবাকে ন দে, তারার ডইল্লা আঁই উগ্গো কলেজর ছাত্র। তারা সামনদি যাইবাল্লাই আঁর বিবাকে ন দে, আঁই গইল্লুম কি তারা ন দেখে ফান। চার দোয়ানর ফিছুদি যাই, খের কুড়োওয়ালা জাগা আছে দে, এডে ফেশাব গইজ্জুম ফান গরি হঅরগান উল্ডি বই রই। তবলিগর ডরে দেইক্যো নি? হয়দে ইন মাই বই রই, ইতারা খিয়াল গইজ্জে আঁই বাইর ন অই দিয়ে। ইতারা দোয়ানত গলই দে, ইতারা দোয়ানত্তুন বাইর ন অর, ইতারা বাইর ন অর দে, আঁই উইক্কেত্তুন আইন ন ফারির। এহন ই হয়দে হুজুর বই থাকতে থাকতে কিছুক্ষণ ফরে দেইদ্দি মশার জাহা আইয়েরে আঁরে এন ভাবে হঁরার দে, আঁই আর থাই ন ফারির। আল্লায় বাহিনী লাগাই দিয়্যি। উডিয়েরে আইস্যি, আইনুর সাথে সাথে হয়দে আঁর হাত্তান বেড়াই ধইজ্জে। ধরি একজন ফাইয়্যি মসজিদত লই গেইয়ে গই ইতারা। নি, মগরিবর নমাজর ফরে হয়দে উগ্গো বয়ান দেদ্দে, জমাত বিশ্ব ইজতেমাত যাইবাল্লাই। এহন কিয়াই ন বইয়্যি, আঁরে ধরি রইয়্যে ইতারা। কিয়াই হাত বোলর, কিয়াই খরচ দিবো হঅর, কিয়াই ইয়েন দিবো হঅর। আঁইও চিন্তা গইল্লাম দে, উন বেয়াক্কুন স্কুল কলেজত ফরের। নিশ্চয় ইতারাত্তে হনো এক্কান জ্ঞান ন থাইলে আঁরে হঅর না। এহন যুদি আঁই ইতারার লই বিশ্ব ইজতেমাত গেই বুলুনে, আঁর মা-বাফে তো আঁরে ঘরত্তুন বাইর গরি দিবো, তিয়াইজ্জো ফুত্তর গরি দিবো। বেচারা চিন্তা গরের, ফরদি হয়দে তোঁয়ারা ধৈর্য ধরো, আঁই বাড়িত্তুন আই। বাড়িত যাই মা-বাফরে হয়দে, আঁই আঁর উয়াইজ্জা অলর লই পিকনিক খাইবাল্লাই কক্সবাজার যাইয়ুম। ইতা আসলত যাইবো দে বিশ্ব ইজতেমাত। হঅর লইয়েরে মা-বাফরে হই আই ফেলাইয়্যি। তার হদ্দিন ইতারার উয়ারে বিশ্ব ইজতেমাত গেইয়ে। হয়দে হুজুর বিশ্ব ইজতেমাত 3 দিন আছিলাম দে। এডে আঁই হনো উগ্গো কিয়ার বয়ানত ন বই, হনো কিয়ার হনো ওয়াজও ন উনি, তো গইল্লা কি? হয়দে হুজুর সমস্ত বিশ্ব ইজতেমার মাঠর মাঝে শুধু 3 দিন ফইজ্জন্ত ঘুজ্জি, যিন্দি ফায়খানা ফেস্রাফ আছে ইন্দি গেলাম, হানা ফিনা তৈয়ার গরের দে এডেও গেলাম, মাঠত গেলাম, চাইরুফালদি ঘুরি ঘুরি বিশ্ব ইজতেমার মাঠত্তুন হয়দে বড় এক্কান নিয়ামত আঁই হাসিল গইজ্জি। ফুছর লইদ্দে কি ফাইয়্যো? হয়দে হুজুর সমস্ত বিশ্ব ইজতেমার মাঠর মাঝে যিন্দি ঘুরির ইন্দি, হয়দে আঁই হনো এক্কান জাগা বার ন দি, যে যে জাগাত যাই, এই জাগাত্তুন দেখি দে মদিনার খুশবু বাইর অর। আঁর নাকদি মদিনার খুশবু ঢুকের। হয় দে এরাদা গরি ফেলাইলাম, এই অবস্থাত যাইয়ুম দে, নবীর হনো সুন্নতর উঅরে আঘাত দিতাম ন। 3 দিন শেষ গরি আইস্যি। আইয়েরে যেত্তে ফঁড়ি টঁড়ি বাঁধি, মিসওয়াক টিসওয়াক গরিয়েরে অনর নমাজ কালাম ফরের, দাড়ি বলে এক্কানা এক্কানা লাম্বা অইয়ে। একদিন এশারর নমাজ ফরি মা বাফ উদ্দা যেত্তে ভাত খাইতো বইস্যি, বাফে বলে হয় দে, আব্দুল্লাহ, তোর অবস্থা তো খারাপ লার। তুই হনো ওই দলত যর গই নি? ও ফঁড়ি দেখের দে, দাড়ি লাম্বা দেখের দে। হয় দে হুজুর, বউত কিছু হই, মা বাফর লয় বেয়াদবি গরি ন ফারির, ইতারা হোয়াত আছে, আঁই ন মাতির অই। শেষমেশ সমাজর মানুষ লাগাই দিয়ে। ইতারাও বুঝাইয়ে, তে কিচ্ছু গরি ন ফারের। এরই ভিতর যেত্তে তে কিয়ার হতা ন মানের, বেয়াক্কুনি বইয়েরে বলে ফরামর্শ গরের দে, হয় দে এক্কান হাম গরো, বর্তমান যুগর ফোয়া চাই, মা বাফর হতা ন মানিলেও বউর হতা বেশ ধরে। ন ধরে তোঁয়ারার ফোয়ালে? মা বাফ হুক্কুর হুক্কুর গরি হাঁসতে হাঁসতে মরি যার গই বিছানত। ডাক্তরর হাঁছে নিতো হইলে ন নে। আর বউ উগ্গা একবারে জাজ্বল্যমান জোয়ান, হনো অসুখ বিসুখ নাই, কক্সবাজার যাইয়ুম হইলে নে না ন নে। বউরে কক্সবাজার নিবো, মা বাফ মরি যাইলেও ডাক্তরর হাঁছে। হয় দে বর্তমান যুগর ফোয়া চাই মা বাফত্তুন বউর হতা বেশ ধরে। তারে চলো ভান্ডারি চাই আর উগ্গা বিয়া গরাই দি, ইবা এই গুতোতে গুতোতে ইক্কা লইয়া আইবো নে। বেয়াক্কুনি প্রস্তাব দিয়ে। হয় দে তুঁই এহন লেখাপড়া শেষ, তোঁয়ারে বিয়া গরাই দিবার লাই প্রস্তুত তোঁয়ার মা বাফে। ইতে হয় দে আলহামদুলিল্লাহ রাজি আছি, আঁরে বিয়া গরাইত ফারিবে, যৌতুক লইতে ইতে নয়। 1 লম্বরর শরত, বইরাত খাইতে ইতে নয়। মসইদত আকদ অইবো, আকদ ফরি আঁর বিবি আঁই লই আইস্যুম, সন সিতুন অইতো নয়, তোঁয়ারা যিবা চাইবা চঅ। ইতারা হয় দে বেরে কিছু খাইতো মনে অয়, লইতো মনে অয়, যেন এন উগ্গা গলাত বাঁধি দিয়ন ফরের দে। ন বুঝিলে? বউয়ে টানি টানি ইতারে একবারে মিক্কা নিবো গই। ইতে হয় দে ঠিক আছে, যিবা আঁর গলাত বাঁধি দিবি দে, ইতে মিক্কা টানিলে আঁই ইতারে আর মিক্কা ন টাইন্নুম? টাইন্নুম। সাথে সাথে মাইয়াফোয়া উগ্গা ঠিক গইজ্জে একবারে হরা ভান্ডারি অলা মিক্কা। আকদ ফরি যেত্তে প্রাইভেট কারত গরি বউ লইয়েরে ঘরত আইয়্যির, হয় দে হুজুর আস্তে আস্তে গাঁডার আগাত আইস্যিয়ের, মসজিদর মাইজ্জে আসরর নমাজর আজান দের। আজান দেরিয়ের, ইতে বলে বউর হাত্তান বেড়াই ধরি হয় দে, তুঁই আজীবনর লাই আঁর লাই হারাম আছিলে, উগ্গা শব্দর দ্বারাই শরীয়তর ভিতরে আঁর লাই হালাল অইয়্যো, আঁই স্বামী তুঁই স্ত্রী, মানো না? হয় দে মানি। হয় দে মুসলমান হিসাবে তোঁয়াত্তে এক্কান হতা ফুছর লইলি, আঁরে জোয়াব দিত ফারিবা নি? হয় দে কি জোয়াব? হয় দে আওয়াজ উনা যার দে কিয়র? তুঁই ফোয়াইবে, হয় দে আসরর নমাজর আজান দের দে এরি। সাথে সাথে জামাই বলে হয় দে, এহন হয় দে আঁই গাড়িত্তুন লামি মসজিদত যাইয়ুম গই নমাজ ফরিবার লাই। তোঁয়ারে ঘরত ঢুকনর ফরে সমাজর মাইয়াফোয়ালে যেত্তে সন সিতন গরিবো, এই অক্তর মাইজ্জে যুদি এক বদনা ফানি লই, উজু কালাম বানাই আসরর নমাজসান ফরি লইত ফারো দে, তইলে আঁই তোঁয়াত্তুন যা হক ফাইয়ুম, সমস্ত হক বেক্কিন আঁই মাফ গরি দিয়ুম। এন অক্তর মাঝে মুসলমান গাড়িত্তুন লামি হয় দে হুজুর আঁই বাড়িত গেলাম গই। মাইয়াফোয়া ইবারে মুসলমান ঘরর মাঝে ঢুকই, সমস্ত এলাকার মাইয়াফোয়ালে সন সিতুন গরের, একজনে একজনে মুখ চাচি গরের, মাইয়াফোয়া ইবার দিলি দিলি ডর লাগের। আমার স্বামী আঁরে এক্কান হতা হই ন মানিলি, মসজিদত্তুন আইয়েরে আঁরে কি হইবো ঠার ন ফাই। নোয়া বউ হিসাবে একবারে নমাজ ফইত্তো যাইতোও মনে ন হর। আঁরার দেশর নতুন মাইয়াফোয়া হনো কে নমাজ ফত্তে দেইক্কো না? তই ইবে আড়ি দাড়ি ন ফারি মাইয়াফোয়া ইবে, জোয়ান মাইয়াফোয়া উগ্গা বলে ডাইক্কি। ডাকি ইবার হানে হানে বলে হয় দে, আল্লাহ, এক বদনা ফানি ফাইবা নি? তো ফানি ফাইবা নি ফুছর লইয়ের, যিবাত্তুন ফানি তোয়ার, ইবে বুইজ্জে দে কেন নোয়া বউত্তি ফাইখানা দিজ্জে ফানলার। উজু বানাইবার লাই ফানি তোয়ার দিন ইতে হার ন ফাই। হয় দে ফানি লাইগতো ন, ইন্দি আঁরো বাথরুম আছে এডে চলো। হয় দে আঁত্তু বাথরুমত যন ফইত্তো ন, ফানি আনো। ফানি আনি দি, গুঁড়া দি, বাইর অই উজু কালাম বানাই, ঘরত ঢুকি, হয় দে আঁরে এক্কান জায়নামাজ তালি দও। এই জায়নামাজ বিছাই, যেত্তে মুসলমান মাইয়াফোয়া ইবে আসরর নমাজর লাই বলে আল্লাহু আকবার গরি মুসলমান অনর নিয়ত বাইন্দি, ঘরর মাঝে যেদুগ্গুন নানাই উরি আছে, বেয়াক্কুনি মাইয়াফোয়া ইবার মিক্কা চাই চাইয়েরে দুনো চোগর ফানি ছাড়ি দিয়ে। হয় দে আঁরা বুড়া অই গেলাম, মা অই গেলাম, দাদি অই গেলাম, নানি অই গেলাম, এন্ডইল্যা মাইয়াফোয়া তো আঁরার চোগত ন ফরে। আল্লায় মাইয়াফোয়া ইবা রাইক্কে হডে? স্বামী আইয়নর সাথে সাথে স্বামীর লয় মুসলমান যেত্তে মাইনষে প্রশংসা গরে, তাত্তে মনে মনে খুশি লাগে। এক্কান গরি ফেলাই, আর এক্কান বল চিন্তা গরের দে হয় দে, সুযোগ যুদি উগ্গা হক্কানি বুজুর্গ ফাইতাম, ওই চাচা হুজুরর হতা ইদ্দে। হদ্দে হুজুর, একদিন নিয়েলি হাটহাজারী মাদ্রাসার ইক্কে গিয়ে, বুড়ো হট্টা বই রইয়ে, ইতারাত্তে ফুছর লইলাম দে বা, উগ্গা হক্কানি বুজুর্গ তাইলে আঁরে দেহাই দেও না। হদ্দে এহন তো ফটিয়ার মুফতি হুজুর নাই, আইএস হুজুর নাই, হাটহাজারীর মুফতি হুজুর নাই, অমুক নাই। আঁরার জানা মতে রাঙ্গুনিয়া উগ্গা শাহ সাব হুজুর আছে, ইবার হাঁছে যাই চাইত্তারো। হদ্দে আঁরে ঠিকানা আন দঅ। হদ্দে হুজুর, ঠিকানা লই এক্কান সিএনজি লই ফজরর নমাজ ফরি গেলাম গই, যাইয়ারে হুজুরে এশরাকর নমাজ ফরি মসজিদত বই রইয়ে, আঁই ফিছদি বইস্যি। হুজুরে বলে তার মিক্কা চাই, হয় কিল্লাই আইস্যো দে? হদ্দে হুজুর, আঁই আইস্যি দে উগ্গা রুহানি রুগী, অনে রুহানি ডাক্তরর হাঁছে, শিক্ষিত ফোয়া, ভাষা জানে। তে হুজুরে বলে হদ্দে, ইচ্ছে দোয়ান খোলা আছে না চা? তে মনে মনে খুশি অইয়্যে দে হুজুর আইজো নাস্তা ন গরে, আঁর টিঁয়া দি হুজুর আঁই নাস্তা গরাইত ফাইজ্জুম। দুঁরি যাই আইয়ারে হদ্দে হুজুর, দোয়ান খোলা আছে। হদ্দে আঁল্লা এক সের মুড়ি আর উগ্গা ফরুটি আন। ফরুটি আর মুড়ি আনি দিয়্যে, হদ্দে আঁই বুইজ্জি হুজুরে হাইবো বুলি। মুড়িন বলে ফইরত সিঁদি দিয়্যে, ফরুটি ইবারে মাঢত সিঁদি দিয়্যে, চরই চরমানে হার, অইন মাছে হার। তারে বোয়াইয়্যে, বোয়াই ফুছর লদ্দে শাদি গইজ্জোস না? হদ্দে হুজুর গইজ্জি। হদ্দে দোনো জনল্লাই দুইয়ান সবক দির। এক নম্বর, স্বামী স্ত্রী নমাজ কাজা ন গরিবি, দ্বিতীয় নম্বর, নিয়া এসে আল্লাহু ফরাত থাবি। এদ্দুর সবক লই আইয়ারে বউরে হইয়্যে, ইতারা জিকিরও গরের, নমাজও ফরের। কিছুদিন ফরে মুসলমান নিজর বিবি যেত্তে গর্ভিত অবস্থা অইয়্যে, এই অবস্থার মাঝে মুসলমান স্বামী স্ত্রী দুনোজন আল্লাহর হাঁছে বলে হাঁদের, "رب هب لي من الصالحين، رب هب لي من الصالحين।" ইয়া আল্লাহ, যুদি উগ্গা নেককার সন্তান দঅ, আঁর সন্তানর নাম্মান মুহাম্মদ রাইক্কুম। কিছুদিন ফর আল্লাহ তাআলা মরদ ফোয়া উগ্গা দিয়্যে, মরদ ফোয়া ইবার নাম মুহাম্মদ রাখি, ফোয়া ইবারে কেয়ার হুলত টুলত ন দে। কিয়া ন দে? আঁরার দেশর মাঝে একবারে আজকাল ফোয়াছা হাঁদিলি অটান মাঝে আন বই দেগি। ফোয়ারে কেয়ার হুলত দিয়ন ন ফরে, কেয়ার কিছু দিয়ন ন ফরে, ঢুলইনুর রাখি, মোবাইলর গান চালাই দিয়ারে দঅ দঅ দিলি ইন্দি গান চলে, ইন্দি ফোয়ায় আত লাড়ি লাড়ি কি? মোবাইলর গান দি দি ফোয়ালরে খেলা দের দে না এহন, সর্বনাশ মুসলমান জাতি অল, হড়ে যাবি। তে এহন হদ্দে কেয়ার হুলত ন দির, শুধু আঁরা দুনোজনর হুলত জিকিরি গরি, মায় দুধ হাবাতে হাবাতে দরুদ শরীফ ফরে। এন গত্তে গত্তে হদ্দে হুজুর, একদিন আসরর নমাজ ফরি বাড়িত আইস্যি, ফোয়ারে হুলত লই, 1 বছইজ্জা অইয়্যে। তে ইবারে লইয়ানে আঁই জিকির গরি, দেখিদ্দি ফোয়ায় হুনা চোগে আঁর মিক্কা চাইতা। আঁই খিয়াল গইজ্জি আঁর ফোয়ার মুখ ফুডিবার টাইম অইয়্যে। এন অক্তর মাঝে মুসলমান তেই চিন্তা গরেদ্দে, আঁর ফোয়ার জুবান দিয়ারে সর্বপ্রথম আল্লাহ শব্দ বাইর গরাইত্তারি নি চাই, নিজর ফোয়ার মিক্কা চাই চাইয়ারে, বাফে যেত্তে মুসলমান আল্লাহু আল্লাহ, আল্লাহু আল্লাহ গরের, হঠাৎ বলে ওই ছোড মাসুম বাইচ্চা ইবা বাফর মুখে মুখে মুসলমান আল্লাহ শব্দ বাইর গরি ফেলাইয়্যে, সুবহানাল্লাহ। আল্লাহু হঅনর সাথে সাথে স্বামীও হাঁদের, মুসলমান বউ হাঁদের। ইয়া আল্লাহ, আঁর ফোয়ারে উগ্গা বড় হাফেজ বানাইয়্যুম, আলেম বানাইয়্যুম, নিয়ত গইজ্জি। হয়তো 2-4 বছর অনর ফরে ফোয়ারে লই মসজিদর মাঝে যাতায়াত গরির। একদিন শীতকাইল্যা রাইত, এশার অক্তর মাঝে মসজিদত লই ন যাই ফোয়া ঘুম গেইয়্যে। সকালবেলা ফজরর নমাজ ফরি আইয়ারে ঘরর মাঝে যেত্তে নাস্তা গরিবাল্লাই বইস্যি, ফোয়ারে ঘুমত্তুন ডাইকতাম গেলাম, হম্বল উইদ্দা গরি দেখিদ্দি, আঁর ফোয়া হম্বলর তলে মরি রইয়্যে। দিলে আর মানের ফাল্লান না। যেদ্দুর ফারে মুসলমান তারা দুনোজন ধৈর্য ধইজ্জে। হদ্দে হুজুর, এই ফোয়ারে এক্কান কবরস্থানর মাঝে দফন গইজ্জি। দফন গরনর ফরে স্বামী স্ত্রী দুনোজনে রাইত দিন 24 ঘন্টা শুধু হাঁদাত আছি। ছমাস যঅনর ফরে একদিন এশারর নমাজ ফরি আল্লাহ তাআলার দরবারত হাঁদিদ্দি, আল্লাহ, আঁর উগ্গা মাসুম বাইচ্চা অনত্তে খুশি লাইগ্গি লই গেইন গই, আঁর ফোয়া অহন অবস্থাত আছে, আঁরে এক্কানা স্বপ্নত অইলেও দেহ না। ছমাস ফরে হদ্দে হুজুর, হাঁদি হাঁদি যেত্তে ঘুম গেলাম, আঁই ঘুম যঅনর ফরে স্বপ্নত দেখিদ্দি, আঁর ফোয়ারে যে জাগাত দফন গইজ্জি, কবরর মাঝে হদ্দে দুয়ো স্বর্ণর ডেক দের। এহন তে কেয়ারি ন হয়, আরেকদিন ফজরর নমাজ ফরি ওই শাহ সাব হুজুর রহমতুল্লাহ আলাইহির হাঁছে গেইয়্যি দে স্বপ্নর তাবির গরিবাল্লাই। যাইয়ারে বইস্যি, হুজুর, এন্ডইল্যা এন্ডইল্যা বিয়াফার। আল্লাহ উগ্গা মরদ ফোয়া দিয়্যিল, এতদিন বয়স অইয়্যে, আঁর ফোয়াবর সর্বপ্রথম মুখদি আল্লাহ শব্দ বাইর গইজ্জি, ফোয়াব এন্তেকাল অইয়্যে, অমুক জাগাত দফন গইজ্জি, গত রাতিয়ে ছমাস ফরে হুজুর স্বপ্নত দেখিদ্দি, আঁর ফোয়ার কবরর মাঝে দুয়ো স্বর্ণর ডেক, কি দেইলাম হুজুর, আঁরে এক্কান তাবিরগান গরি দঅ। হুজুর বলে তার মিক্কা চাই আঁসি উইট্টে। আর ডঁর মানুষ অবি নে? তে হয় দে হুজুর, আঁত্তে ডঁর মানুষ অনর দরহার নাই, হনো সসম্পদ দরহার নাই। কি দে অইলাম হুজুর, আঁরে তাবিরগান গরি দঅ। সাথে সাথে মুসলমান হুজুরে বলে তার মিক্কে চাইয়েরে দুনো চোগুর ফানি ফেলার। হয় দে আল্লার বন্দা, এই পৃথিবীর মাইজ্যে তুত্তুন আর তোর বিবিত্তুন নেককার হনো মানুষ আর নাই ফান ফান লাগের। তোরা যে স্বপ্ন দেইক্কোস, তোর ফোয়ার কবরর মাইজ্যে যে দুয়া স্বর্ণর ডেক দেইক্কোস, উন হনো স্বর্ণর ডেক নয়। আল্লাহ তাআলায় তোরা স্বামী স্ত্রী দুইজনর লাই দুইয়ান জন্নাত দেহাই দে। সাথে সাথে মুসলমান তে বলে আর ধৈর্য ধরিত ন ফারে। হয় দে হুজুর, আঁরে যুদি আঁর ফোয়ার কবর ন দেহন, স্ট্রোক গরি মারা যাইয়ুম। গাড়ি ভাড়া গরি হুজুররে লই আইস্যি। আইয়ুনর ফরে ছোড ফোয়ার কবর, কবর ইবা বলে মুসলমান তারে দেহাইবাল্লাই হুজুরে হাতে খুরি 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 যেঁত্তে সাঁডারা ফইয্যন্ত উল্ডইয়্যি। উল্ডনর সাথে সাথে হয় দে তাড়াতাড়ি তোর ফোয়ারে এক নজর চাই ল। বাফে যেঁত্তে ফোয়ারে কবরর মাইজ্যে মুসলমান এক নজর চাইবাল্লাই বলে চোখ দিয়্যি, দেখেদ্দে 6 মাস আগে ফোয়ারে দফন গইজ্যি দে, যে অবস্থাত দফন গইজ্যি এই অবস্থাত আছে, আছে দে আছা, ফোয়া ইবা বলে কবরর ভিতর আল্লাহু আল্লাহ গরি গরি জিকির গরে। فکر باطل سے ہٹا دے دل سے رب، ذکر میں تیرے لگا دے روز شب۔ لا إله إلا الله، لا إله إلا الله، محمد رسول الله। হুজুরে ফরমাদ্দে বিয়া গরিবার সমত মাইজ্যে কি চাইবা? ও মুসলমান ভাই বন্ধু অল, বিয়া গরিবার সমত মাইজ্যে আঁরা কিয়াই সুন্দরর ফল, কিয়াই বংশর ফাগল, কিয়াই মুসলমান মালর ফাগল, আর কিয়াই দ্বীনর ফাগল। হুজুরে ফরমাদ্দে تنكح المرأة لأربع، لمالها ولحسبها ولجمالها ولدينها، فاظفر بذات الدين تربت يداك। হয় দে দুনিয়ার মাইজ্যে শাদি গরিবার সমত মাইজ্যে কিয়াই দ্বীন, কিয়াই অনর সুন্দরর ফাগল, কিয়াই বংশর ফাগল, কিয়াই হয় দে অনর মাল দৌলতর ফাগল, আর কিয়াই দ্বীনর ফাগল। যারা দ্বীনর ফাগল, ইতারা শাদি ইবা গরনর দ্বারা সফলতা অর্জন গরিত ফারিবো। ইতারার ঘরর মাইজ্যে আল্লাহ তাআলায় নেককার সন্তান দিবো। ইতারার ঘর ইয়ানর মাইজ্যে দুনিয়ার হায়াতত আল্লাহ তাআলায় জন্নাতর বাগান বানাই দিবো। সুবহানাল্লাহ। এ হতাল্লাই আজিয়েত্তুন জোয়ান ফোয়া অল এরাদা গরিবে, আঁই শাদি গইজ্যুম দে উগ্গা দিনদার ফরহেজগার মাইয়াফোয়া চাই, যিবার দিলর মাইজ্যে আল্লাহ, আল্লার রসুলর মহব্বত থাইবো, যিবার দিলর মাইজ্যে অনর কোরআন হাদিসর মহব্বত থাইবো, নিশ্চয় ইবার দিলর মাইজ্যে আঁর মা বাফর মহব্বত থাইবো, আঁরও মহব্বত থাইবো। আর যার দিলর মাইজ্যে পয়গম্বরর মহব্বত ন থাইবো, রসুলর সুন্নতর মহব্বত নাই, এই মাইয়াফোয়ায় তোঁয়ার মা বাফরে মহব্বত গরিবো না? খিয়াল গরিবে, ওয়াজত্তুন কিছু লই যাইবে। আর এলাকার মা বইন অল অনরা যারা আছন, অল্ফ দিন্না হায়াত, ফরদার ভিতর থাকি, স্বামীর এতাআত গরি, স্বামীর হুকুম মতে ফালি, অনর কোরআন তেলাওয়াত গরি, কিছুদিন সময় হাডাইয়েরে দুনিয়ার হায়াত শেষ গরিবার চেষ্টা গরো। এই দুনিয়ার হায়াত যুদি এইন গরি গরিয়েরে হাডো, মওতর বিছানত যনর উঁয়ারে উঁয়ারে ফেরেশতা অলে তোঁয়ারে সুসংবাদ দিবো, আষ্টুয়ান জন্নাত খুলি খুলি, তোঁয়াত্তে যিন্দি মনে হয় ইন্দি ঢুকিত ফারিবা। এ হতাল্লাই বিয়া শাদি বড় এবাদত। বিয়া শাদির লয় মেহেদি অনুষ্ঠানর লয় সম্পর্ক নাই। বিয়ার লয় মুসলমান যৌতুকর লয় সম্পর্ক নাই। যৌতুক লন হারাম, যৌতুক লন হারাম। বিয়ার মাইজ্যে বৈরাতি নাই, অলিমা আছে। অলিমা হয় দে মুসলমান, যারত খুশি তারত হানার আয়োজন গরন। ইয়া যারত পেরেশান, ইতারত মরার উঅর হারা দি দি নয় আঁরা। আচ্ছা, যার মাইয়াফোয়াও বিয়া দিবো, ইতারত আয়োজনও গইজ্যি, এই মাইয়াফোয়াও দিবার সমত হতন মা বিয়ঁশ অই যায়, হতন বাফ বিয়ঁশ অই যার, ভাই হাঁদের, বইন হাঁদের, ইতারারে মরার উঅর হারা দে। আল্লার পয়গম্বরে ফরমাদ্দে বিয়ার মাইজ্যে অলিমা আছে, বৈরাতি নাই। অলিমা মানি দুয়া অথবা উগ্গা ছঅল জবে গরি, বা অনর বিয়াক্কুনরে হাবাই দঅ। হারন অইয়্যে দে, যারত খুশি তারত হানা। যারত খুশি তারত হানা। উইতারর মাইয়াফোয়াও দি ফেলার দে বিয়াক্কুন পেরেশান। যারর মাইজ্যে বনিবো উইতারর মাইজ্যে বিয়াক্কুন খুশি ন? যেন দুলো খুশি, এন দুলোর বাফ খুশি, এন দুলোর আত্মীয় স্বজন খুশি, এন দুলোর মা খুশি। হয় দে তোঁয়ারা বেশি খুশি অইয়্যো, এই খুশির লাই বুলিয়েরে দুয়ো ছঅল জবে গরিয়েরে মানুষরে হয় দে শুকরিয়া আদায় গরি, সমস্ত বিয়াক্কুনি অলিমার আয়োজন গরো। অলিমা গরন সুন্নত, বৈরাতির হানা খাইলে অন্তর আঁধার অই যায়। এক অক্ত হানার লাই বুলি কলবগান অন্ধ গরি ফেলাইবা না। এ হতার লাই মুসলমান ভাই বন্ধু অল, খবরদার, খবরদার, বিয়া শাদি এন এক্কান জিনিস। আল্লায় তোঁয়ার ঘরত ফটিয়ার মুফতি হুজুর দিত্তারে, আল্লাহ তাআলায় তোঁয়ার ঘরর মাইজ্জে হাটহাজারীর মতুন সাব হুজুর দিত্তারে, আল্লায় তোঁয়ার ঘরর মাইজ্জে বড়পীর সাব হুজুর দিত্তারে, আল্লাহ তাআলায় তোঁয়ার ঘরর মাইজ্জে রাষ্ট্রপতি বানাইত্তারে, আল্লাহ তাআলায় তোঁয়ার ঘরর মাইজ্জে বড় উগ্গা হাফেজ আলেম বানাইত ন ফারে না? যুদি বিয়া শাদির মাইজ্জে অনর অলিমা ন হবর বৈরাত হঅর দে, যৌতুক লর মোহর ন দঅর দে, অনর মেহেদি অনুষ্ঠান গরি, বিভিন্ন ধরনর মাইয়াফুয়ানি প্যাকেজ গরর, গান বাইদ্যনা গরর, এই ঘর ইয়ানর মাইজ্জে খোদার গজব ইয়ান লানত ন ফরিবো না? এ হতার লাই সামনে যারা জোয়ান ভাই বন্ধু অল আছো, এরাদা গরি ফেলাইবে, ইনশাআল্লাহ আঁর বিয়ার মাইজ্জে শরীয়তর ভিতরে যেদ্দুর আনন্দ গরন আছে আনন্দ গইজ্জুম দে, মেহেদি অনুষ্ঠান গইত্তাম নয়, প্যাকেজ গইত্তাম নয়, হনো কেউর হাছে ফানি সেদ্দি, বেট্টো যাইদি, বেচা যাইতর নয়। বেচা যাইত্তারস, কিন্তু তার ফদ্দিন ল তোরে ঝাড়া ফুরিন দিবা যাইবো। তো জামাই বউর মহব্বত এন থাইক্তো নয়। এই হতার লাই তুই ডঁর গরি হতাও হইত ন ফারত, তো সেতি সেতি হতা হঅর দে, মাতিবি দি হার লয়। এন এত্তুন যাইয়েরে লুডো দে আঁরো, মশায় হঁরাইলে মুশারি তাহর দে আঁরো, গরম লাইলে ফ্যান চলর দে আঁরো, ফজরত উডিয়েরে ফাইখানাত যঅর দে লোডা ইবা আঁরো, মুখ আত ধুইয়েরে তইলে দি মুখ ফুছর দে তইলে ইয়ান আঁরো, ঘর ফুরর দে ঝাড়া ইবা আঁরো, এই আঁরো গত্তে গত্তে তোরত্তুন বিয়াক্কিন দি তোরে কিনি লই, সমস্ত তোর ঘররে অনর জাহান্নামর গারা বানাই। আল্লাহ তাআলা সম্মেলন কবুল গরক, হনো কেয়াই ন যাইবেন, যার শেষ বালা, ইতার বিয়াক্কিন বালা। আল্লাহ তাআলা যা হতা হোয়াইয়্যি, আগেও হইয়্যি, সামনেও হইবো, আঁরা বিয়াক্কুনরে ইন মত আমল গরিবার তৌফিক দঅক, আমিন। وآخر دعوانا أن الحمد لله رب العالمين، وصلى الله تعالى على خير خلقه محمد وآله وأصحابه أجمعين.